guys, hi, welcome back to my channel, and today we're gonna be checking out His Mess season 3. This is episode 2, but before we start, I want to say something about one of the participants of this season. I forgot his name, Jung something, I think, but like Twitter was going crazy, and in one of the comment section, I just found short clip of this participant who seems to be in one of the, it's not even a music video, it is this one, Tropy Cats. Yeah, I don't know, Daydream Love. I already watched it, but in case you have not seen it, let's watch it once again together, because damn, I was like, okay, I'm gonna admit he was not someone I would be attracted to, but like out of this video, I can say that damn, this boy can kiss, and like the chemistry is in this one is insane, guys. Also, this song sounds so good. I don't know where the hell I have been when it was dropped. Wait a second, it was dropped a year ago, y'all. Let me show you him. Yo, don't tell me this is not one of the hottest things out here. Like, this is so fucking good. And I am even more sure that I want him to pair up with the boy I like, Sungjin? I'm not sure. I will try to remember their names in this episode reaction. But yo. Okay. Anyways, if you are watching this on my Patreon, thank you so much for being here with me, and yeah, let's just have a wild time together. If you somehow again watch this on YouTube, this means that it is only cut version because of the copyright issues. Full reaction video with a big screen and many other BLs is available only on my Patreon, a link down below, so make sure to join. And yeah, let's do this. Okay, someone else is calling and we are having one more member participant in this one. Let's go. I'm gonna eat, guys, I'm so sorry. I'm having some snacks. Jisung. Jisung? Jisung. 여보세요? 비밀 미션 안내입니다. 첫 인상 투표에서 가장 많은 선택을 받은 차재승님에게만 전화를 한 번 더 걸 수 있는 기회를 드립니다. 단, 전화를 걸었던 남자에게는 걸 수 없습니다. 이 미션은 누구에게도 발설할 수 없습니다. 야, he can go too. 생각이 좀 복잡했어요. 상상도 못했었던 상황이었고, 이게 어떻게 보면은 저는 기회일 수도 있는데, or this message 조금 독이 든 성배일 수도 있다는 생각은 하거든요. Yo, you know what is funny? He is the one who likes the dudes in the same room, like the roommates and all, and he already called one of them, right? Imagine if he will call the second guy, which is in the same room. It will be like, they will understand, or may not, maybe not. Like, if they will say out the name who called them, they will understand that one person called two participants. So, damn. Choose wisely. Oh boy. Oh boy, I can't. It's not there? 안녕하세요. 네, 안녕하세요. 저 누군지 알겠어요? 네, 안녕하세요. 오! 알겠어요.
목소리만 들어서 모르겠는데. 아까 저한테 첫 마디 뭐라 그랬어요? 첫 마디요? 저 차재승이에요. 아 진짜요? 고마워요. 왜 고마워요가 나왔는지 이제 알겠네. 그냥 친해지고 싶어가지고 다시 한번 연락드렸습니다. 감사합니다. 저도 해요. 좋은 하루 되세요. 네. 과자 뜯으면 같이 먹을 사람? 저예요. 전화 받았어요? 비밀이죠. 왜? 말할 수도 있지. 나중에. 전화 받았어요? 비밀이에요. 아무 생각 없이 말할 뻔했어. 뭐야, 나 그냥 되게 편하게 말하려 했는데. 다 비밀이니까 난 말해. 아니, 아까도 사랑의 운세 다들 비밀로 하길래. 사랑의 운세. 전 아까 그냥 대중 발표했어요. 겉과 속이 다른 사람을 주의하라는. 맞죠, 맞죠. 난가? Oh, we got two more. Yeah, yeah, yeah. I forgot about two more people. I was thinking about one only. Second day will be awkward. I can't. No, that's not me. 미션 카드가 아침에 나와 있을 거라고 생각을 해가지고 제일 먼저 한번 훌쩍 봤는데 아직 없었거든요. 아, 아직 너무 이른 시간인가? 내가 제일 부질했어야 되는데 한 아쉬움과 좀 반가움. 그래서 같이 운동을 했거든요. 헐, 나 두 개 양쪽은 처음 해보는데 무겁네. 플라이를 그렇게 한다고? 사실 야매로 그냥 마음대로 하는 건데요. 아무것도 공식적으로 배워본 거 없어. 플라이라기보다는 사이드 레트럴 레이저라고 한 거 아니에요? 그런 명칭도 몰라야죠. 야매 이렇게 하면 뭐든 도움은 되겠지 약간 이런 느낌으로 이거랑 이봐 이렇게 이런 거 알아듣는데 뒤로 이런 거요. 나중에 제대로 알려줄게. 영준 is so into this cards. 봤어요? 에? 봤어? 뭘 봤어? 카드? 아, 못 봤어요. 나 약간 또 뭔가 선착순일 것 같아가지고 시시때때로 확인하는데 아무 상관없네. That's kinda cute. 오늘은 룸메이트와 데이트하는 날입니다. 성민휘, 영준민선, 그리고 1인실 재승 승진님은 데이트를 준비해주세요. Stop! 재승 and 승진 are got y'all. Someone told me on Twitter, on the comment section, that Jisung and Sungjin were like our ghost ship when I was sharing some parts of my reaction video on Twitter. And I was like, is it happening? Is it not? But seems like we are having them on the date. Yo, I'm so here for it. What? 우리끼리 안 해. 데이트? 그 마저 준비하고 올게. 네. 첫 데이트 상대가 룸메이트라는 사실에 좀 많이 놀랐었고, 영준님이랑 근데 데이트를 하면은 정말 편하고 더 많이 친해질 수 있겠다라는 생각이 먼저 들었어요. 일단은 당황했다는 게 좀 맞는 것 같아요. You are not happy. 데이트를 하고 싶었었던 사람은 따로 있었고, 뭐 좋고 싫고 그런 게 아니라 말 그대로 당황했습니다. 와우. 저는 재승님이랑 데이트를 하고 싶었거든요.
Let's go dress up, my boy. 형이 가장 가까우시기도 했고 그 카드를 보고 좋구나. 그럼 오늘은 영준님이랑 데이트하는 거예요? 네, 그럴 것 같아요. 뭐하고 놀아야 되지? I think Jisung likes Youngjun already. 그러게요. 아 맞네, 룸메 정하셨어. 내가 정했잖아요. 제가 아무래도 뭐 둘을 데이트할 수 있게. I told you. Why the hell he decided to give the room? 좋진 않았어요. To person who he likes. 어? 되게. 어. 와. 우와. 패셔너블 룸. 시선 토스트 드실 분은 여기 앉으시고 안 드실 분 여기 앉아. 그럼 이건 뭐고 저 프렌치 어 그럼 저 프렌치 토스트. 저거 읽어봤어요? 네? 저거 읽어봤어요? 카드 봤어요. 저, 봤어요? 오늘 나랑 데이트인 거 알죠? 어, 안 그래도 깨워야 되나 했는데 이미 일어나가지고 머리를 만지고 있는 소리가 들리는 거야. 대승님에 대해서 좀 더 알아가고 싶었고 호감이 없다고는 말 못하는 상태였고 그래서 그건 아쉬움이 좀 더 컸던 것 같아요. 어? 오늘 재승님이랑 데이트 가네요? 맞아요. Honestly, Sungjin's outfit cute, but I gotta admit, not really my cup of tea. Like, I loved his previous outfit when he appeared for the first time for the show. That one was the best. Like, Sungjin needs to push that style more. 전화 누구한테 했어요? 휘님. 아, 진짜? 룸메이트랑 오늘 데이트하는 날이래요. 형님, 전화 누구한테 했어요? 아, 전화를 누구한테 했어요? 아, 나 너무 틱톡커 같나? 뭔 소리야, 진짜. 아니, 근데 진짜 리얼 힙해요. 나 진짜 내가 올해 본 사람 중에 제일 힙한 것 같아. 해가지고 밖으로 해내는 게 자연스럽거든요. 그렇게 해서 내가 걸려서 주름 잡지 말고요. 에 해가지고. 오케이, 그렇게 한 다음에 입술로 그렇게 빡빡빡 하지 말고 이렇게 해가지고 이렇게 남은 입술을 문질러주는 거. 친한다 생각하고. 맞아요? 아니요. 그냥 입 약 살짝 벌려. 아! 다시 퍼치를 좀. 어, 괜찮았다. 오! 오! 여기 튀어나와. 되게 약간 진짜 어, 난 진짜 내 손으로 할 줄 아는 게 없네. 다른 거 잘하는 게 있겠지. 이 파랑 내가 너무 좋아하는 파란색이에요. 저도. 약간 화이트 섞인 파랑이라 해야 되나? 나 사실 파랑 중 다 좋아하긴 하거든요. 파랑색을 좋아해서. 아, 진짜요? 응. 저 옷 거의 다 하늘색이요. 아, 진짜? 하늘색? 나 옷에 50%가 흰색이고 한 40%가 파란색이고 나머지 10%가 여러 가지 색깔. There are so many shops in Korea where you can do some things by your own. Like phone cases as well. You can decorate them on the shops. 이거 지구, 이거 지구. 달 지구? 이거요? 사실 근데 저 다섯 개 다 만들어 보고 생각하려고 그랬어요. 네. 누구한테 주고 하기 전에 일단 이뻐야지. 아, 그러니까 결과물 봐서. 결과물 봐서. 별로다 싶으면 다 제 가방행입니다. 아, 안 줄 수도 있어, 아무도? 아무도 안 줄 수도 있고. 그냥 죽을 것 같은데. 그럼 주고 싶은 사람? 있어요? 주고 싶은 사람? 집에서? 우리 둘이 말고, 서로 말고. 아, 서로 빼고? 서로 빼고. 서로는 하나씩 줘요. 아, 잘 맞는데 그건 망친구 주든. 망친구는 우리가 쓰자. 어, 그쵸. 남은 기간 동안. 저는 아, 뭐 비누 잘 쓸 것 같은 사람한테 드리고 싶은데. 이거 만들면 떠오른 사람? 뭐 재승님이 이런 거 되게 좋아할 것 같잖아요. 비누 쓰는 거? 그런 거. 사실 그때 재승님이 떠오르게 했었어요. 재승님과 데이트를 갔었으면 어땠을까? 이 생각은 했던 것 같아요. 말 좀. He's gonna join them? In the cafe? 빵 먹네. 아, 맞네요. 빵 좋아해요? 빵 진짜 좋아. 빵돌이. 저 요번에 최근에 거기 갔다 왔고.
없거든요. 안녕하세요. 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 네. 안녕하세요. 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 아, 오늘이다. 아, 이 사람이네. 그 짧은 찰나에 제가 아, 민선님 옆에 앉아서 내가 마주보고 앉아 있는 게 좋을까? 아니, 내 옆에 바로 가까이 붙어 있는 게 좋을까? 그거를 머릿속으로 막 빨리 돌려서 고민하다가 아, 일단 가까이 앉아보자. 그래서 황급히 제 짐을 치워서 이렇게 이끌어서 앉혔던 것 같아요. 안녕하세요. 안녕하세요. 아, 놀래라. 되게 어려 보였어요. 살짝 학생 이미지? 되게 댄디하다고 느꼈어요. He's not my type at all. Like. 댕댕이를 찾아서. 댕댕이를 찾아서. 아, 저예요. 그러니까 저 대형견은 눈. 이게 접니다. 그러네요. 일단 제가 대형견은 눈 아니니까. 아. 어르신 카드가 민선님이었잖아요. 근데 여기는 지금 내가 나설 타이밍은 아니니까 좀 잠자코 지켜보자. 일단은. Oh, got it. 반갑습니다. 저도 이번에 남의 집에 입주하게 돼가지고. 형이 이런, 어우, 너무 놀랐어요. 깜짝 놀래가지고. 아, 성함이 어떻게? 아, 저는 김한민이라고 합니다. 한민. 네, 대한민국 할 때 한민 생각하면 편하십니다. 아, 와, 이름 진짜 센스 넘치시네요. 저는 네. 손영준이에요. 아, 손영준. 네, 영준. 저는 황민선입니다. 황민선. 네. 네. 반갑습니다. 반갑습니다. 어떠세요? 그러니까 지금 이렇게 어색하시죠? 아, it is. 아, 그래요? 그렇게 느껴져서 그렇죠. 느껴져가지고 편하게 해드려야 될 텐데. 처음에 들어왔을 때 이제 딱 봐도 좀 덩치도 있으시고 그리고 약간 대형견 인상이시기도 해가지고 둘 중에 아 이분이 내가 찾으러 온 그 댕댕이가 왔구나 이러고. 아니 저는 이게 왜 키워드냐면 네. 저는 그 뭔가 저 한마디로 표현하자면 라고 생각해 놨던 게 이런 이거였어요. 딱 정확히 대형견. 아 대형견. 네. 네. 동지가 못해요? 못. 아까 방금도 첫인 같다 그랬잖아요. 저. 아, 그, 아 그런 느낌이에요. 네. 아 그러니까 대형견인데 귀엽다. 아니, 나는 귀엽다 약간. 네, 그래서 제가 저보고 귀엽다고 말하면 좀 웃기긴 하지만 그런 느낌. 아 그러고 보니까 그럼 키워드가 혹시 제 키워드 뭔지 모르겠어요. 어? 뭐 보신 게 있어요? 제가 들으면 알라나? 어. 아 제 저일 것 같은 키워드? 왜 생각하시? 아니면 기억나는 거 다 말해주셔야 돼요. 어 약간 키워드가 좀 많이 있었어서. 그쵸. 뭐 있었어요? 기억나는 거. 눈웃음이 예쁜. 누굴까? 일단 내가 눈웃음이긴 하거든. 네. 만능 재주꾼 맞아요. 아, 그래. 눈웃음이 예쁜 만능 재주꾼. 그러면 한민님은 이 키워드를 선택한 이유가 있어? 약간 이상형인 느낌? 약간. 사실. It's large doggy ideal type. 저도 강아지를 좋아하다 보니까 눈웃음이랑 이렇게. 정치감 못하는 대형견 이미지를 떠올렸을 때 좀 더 끌리더라고요. 아. 대형견이. 아, 그 눈웃음도 끌리긴 하셨네요. 네. 다행이네. 조금 실망을 했던 상황인데 고민했던 것 중에 제가 있다는 거에서 그럼 나도 승산은 있겠다 라는 희망이 딱 보였고 그 약간 긍정회로만 돌린 게 된 것 같아요. 그럼 키워드가 몇 개 있었어요? 키워드가 총 6가지 다 우리 곁에 네. 있었군요. 지금 있는 사람들 키워드로. 오, 근데 신기하다. 진짜 그 두 가지를 최종으로 고민하신 거예요? 네. 그 두 사람이 같이 있는 거야? 같이 있는 게 신기하다. 진짜 신기하네요. 오, 진짜. 와. 신기하다. 약간 액티비티 한 거 좋아하세요? 아니면 좀 액티비티 한 거 엄청 좋아해서. 아, 네. 진짜요? 예를 들면? 클라이밍이나 약간 그런 서핑이나 이런 것도 좋아하고. 저 지금 스카이다이빙. 아, 스카이다이빙. 해본 적 있으세요? 아니요.
해보고 싶어요. 저도 해보고 싶어요. 사실 하려고 세 번을 시도했는데 날씨 때문에 다 못했어요. 아, 전 딱 그냥 죽기 전엔 해보고 싶은 정도. 그러면은 연애 스타일? 연애 스타일? 약간 연애할 때 저는 다가오면은 약간 좀 경계하는 편인데 한번 빠지면은 빠지면은 좀 일정 같은 거 최대한 미루고서라도 좀 계속 만나는 편이어서 네. 딱 그 한 번 딱 그 빠지는 포인트가 중요하고 아, 맞아요. 그 전까지는 좀 시간이 오래 걸릴 수도 있고 맞아요. 분위기의 기류가 확 달라졌다라고는 느꼈어요. 한민 씨의 등장으로서 살짝 어제 소개팅 같은 자리 느낌이 돼버렸다고 많이 느꼈거든요. 명준님이 이제 저한테만 하던 질문이나 이런 것도 어떻게 보면 한민님 주제로 돌아가기도 하고 그 분위기에 휩쓸렸다라고 해야 되나? 그런 게 좀 더 컸던 것 같아요. 다들 너무 재밌어요. 저 숙소에 있는 사람들. 아 진짜요? 좀 기대되면서 떨려가지고 약간 어떤 게 제일 기대돼요? 일단 사람 이렇게 많이 모이는 게 처음이어가지고 그래서 사실 좀 기대되는 마음으로 보긴 했는데 서로에 대한 이미지 한번 이야기해 볼래요? 아 내가 썼어는 먼저 얘기해 주세요 그러면 승진님 처음 봤을 때 되게 말 안 들을 것 같은 남동생 느낌? 엄청 강했거든요? 악동 같은 이미지라고 계속 얘기했잖아요. 근데 지금도 되게 느껴요. 일단 되게 좀 자유분방해 보였고 자기주관 되게 확고해 보이고 그런 것들 있어요. 저는 처음 들어왔을 때 뭔가 뭐라고 해야 되지? 오늘 봤던 사람들 중에 제일 외관이 제일 깔끔하다? 깔끔하다. 깔끔한 이미지. 전 저랑 다른 사람을 되게 그 관심이 많이 가거든요. 저랑 다른 사람한테. 그러니까 저는 좀 이렇게 보시다시피 깔끔하지 않아요. 뭘 보시다시피요. 저는 좀 화려하게 하고 다니는 편이니까 저는 좀 그런 수수한 사람한테 좀 더 눈길이 간단 말이에요. 근데 이제 그런 면에서 좀 제일 그 조건에 많이 부합했다? 오 진짜요? 어떻게 보면 용기를 낸 거기도 하고 조금이나마 표현을 하고 싶은데 그 정도의 얘기는 조금이나마 플러팅이 되지 될 수 있지 않을까? 라는 생각이 했던 것 같아요. 양떼 목장. 진짜 처음. 너무 설레지 않으세요? 이런 평화로운 곳 어떠세요? 나쁘지 않아요. 그쵸? 얼마나 좋아요. 산 속에서 들어서 살고 싶다는 걸 뭔지 알 것 같지 않아요? 너무 잘 알겠어요. 나중에 같이 산 속으로 들어가서 사실래요? 아 진짜 너무 그냥 막 던지는 거 아니에요? 이거는 무슨 옷일까요? 잠자리 색깔이 파란색이다. 물잠자리인가 저기? 어? 그런가? 저거 오리구나. 어디요? 저기. 어 뭐야? 거위인가? 거위다. 근데 되게 그 오리치고는 약간 커, 키가. 개고기예요. 당신을 위해 준비했습니다. 진짜 말도 안 돼. 진짜 너무 말도 안 돼. 약간 동물한테 먹이 줘본 적 있어요? 아 그럼요. 저희 집 강아지 키우는데요. 아 강아지 있는지 몰랐어요. 강아지랑 또 다르지 않을까? 저는 저희 뭐 진짜 깜짝 놀랐네. 이거 한번 해보고 싶어. 야. 어 귀여워. 엄마. 와. 야 거기 있어 줄게. 와. 오. I would go on a date like this 100%. I would enjoy such kind of activities, stopping in March. Mama, 먹을래? 아, 아. 아,
콧바람 느껴져요? 얘네 콧바람? 따뜻하죠. 어, 가만히 있네? 되게 순하다. 아, 왜 자꾸 나한테 닦으려 그래? 지금 조련시키고 있어요. 기다려. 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 손. 미안. 야, 너 너무 많이 먹지 않냐? 야, 21분 너 너무 적극적이야. 적극적인 사람 어때요? 적극적인 사람이요? 응. 약간 순종적인 사람이랑 적극적인 사람. 아, 그럼 전 순종적인 사람. 순종적인 사람. 약간 얘들이 되게 온순한 아기들인가 보다. 안녕. 야, 너네 왜 이 사람만 좋아해? 이 사람? 되게 거리감 느껴지는 거 알죠? 야, 나도 있다고. 아, 왜 동물한테 질투해요? 멋있겠지? 멋있겠지? 너네 진짜 웃긴다. 비닐까지 먹겠어. 오, 친구들. 진짜 양들한테 먹이 준 거는 잊지는 못할 것 같아. 자꾸 생각날 것 같아. 기쁘다. 그소매새 누가 와서 먹나요? 어, 되게 재밌다. 새벽에 일어나. But the fact that Samjin decided this is so funny, I don't know why. 이거 좋아해요? 어, 너무 좋은 것 같아요. 처음에는 좀 잘 안 맞는다고 생각을 했어요. 또 어느 순간 또 그 장난기가 편해지더라고요. 그래서 그런 부분에 대한 티키타카가 이게 맞는 건가 싶은 그런 생각을 한 것 같아요. 이제 슬슬 또 배가 고프진 않아요? 저요? 갑자기 얘기를 들으니까 배가 고프네. 쟤들 밥 먹는 거 보니까 나도 배가 고파. 뭐 드시고 싶으세요? 한식 드시고 싶다고 하셔요. 저 한식 좋아합니다. 한식. 완전. 완전 한식? 사랑해요, 한식. 한식? 그럼 양식을 먹으러 가야겠다. 아, 진짜. 아, 진짜. 이렇다니까. 이래. 양식을 먹고? 뻔하지 않아서 좋았어요, 데이트가. 신선했고, 더웠고, 그래도 좋았고. 어, 생각보다 대화도 잘 통하고 그냥 되게 편안하다라는 느낌을 받았고, 그래서 어제보다는 호감도가 많이 올라간 것 같아요. 아~ 어, 근데 나 예쁜 듯? 어, 그치. 잘한 것 같아. 예쁜 거, 이게 오히려 연출 같아. 두 개 있는 거. 근데 나랑 데이트하니까 어때? 맞다. 나는 진짜 좋은 것 같은데. 나는 원래 마음 편한 걸 진짜 좋아하는데. 아, 다행이다. 너랑 있으면 마음 좀 많이 편한 것 같아서. 너는 내가 좀 편하긴 해? 응, 나도 다행인 것 같아. 진짜 편했어요, 그냥. 저는 편안했어요. 약간 그게 또 친구의 감정은 아니고 좀 편안한 설레임이었던 것 같아요. 아, 진짜 힐링이다, 이거. 자기가 한 거라서 그런가? 좀 예뻐 보여. 뭔가 애착 갈 것 같아. 너 진짜 잘했다. 아, 진짜 잘했다. 어, 완전 일정한데? 어, 그러면 혹시 어, 나 말고 약간 호감 가는 사람은 다른 사람 있어? 나는 솔직히 처음에 그 재승님 봤을 때 외적으로 조금 내 스타일로 생각을 했었는데 어, 대화해봤는데 막 호감이 높아지지 않아서 아. 지금은 딱히 너밖에. 나는 아니 어차피 그 통화로 아, 얘기했으니까. 그치. 그냥. 너는 처음에 누구였어?
첫인상으로. 첫인상? Same for him. 영준님이 조금 이렇게 제일 처음에 만나서 뭔가 이렇게 사람이 긍정적이고 괜찮았는데 그래도 잘 맞는 거는 조금 아닌 것 같아요. Yeah, no, you guys not. 재승님이 전화했잖아. 그러고 말 없었어? 따로? 약간 어색하긴 했는데 따로 말하는 것 같은데? 말 안 했어? 거기에 대해서는 말 안 했어. 아. Oh, they did talk? 질투 났어? 질투? 좀 짜증났지. 아니 바로 옆에 있었는데 너무 내 다음 바로 전화 와가지고 맞지. 좀 내 표정 관리 잘 못해가지고 아 진짜 살짝 좀 짜증났어. 바로 기분 안 좋았다고 하셔서 좀 속으로 뭔가 다행인 것 같았어요. 그래도 이렇게 둘이 서로 통화해서 너무 다행인 것 같아, 진짜. 나도. 나 너한테 목소리 좋다는 얘기 진짜 꼭 해주고 싶었거든. 아. 제가 갑자기 민망하네. 너는 나랑 잘 맞다고 생각해? 넌 제일 잘 맞는 것 같아. 아, 진짜? 나도. 나도 성격 진짜 잘 맞는다고 생각해. 맞아. 쉽지 않거든, 정말. 둘 다 라탄도 잘하고. 그러니까 사업해도 될 것 같은데 나중에 공방 하나 할까? 공방 전 Oh damn, can we see his face, please? 저보다 잘생긴 사람? 흔치 않죠, 그게 외적으로는 좀 수려한 스타일의 외모를 좋아하고요 약간 토끼단 같은 똘망똘망한 그런 스타일 좋아하는 것 같습니다. 사실 제가 눈이 좀 높은 편이에요. 그래서 이제 미슐랭이라고 또 표현을 많이 듣는 편이고요. 인상을 조금 더 선호하는 편이고요. 진지한 관계가 오래가. I'm so sorry. I hate personalities like this. Even the previous guy, I just, yo, I think this is why I will probably not date. Korean guys because of how different their beauty standards are and how focused they are on the visual side itself. Of course, it's not for everyone and you can't judge the whole nation just based off it, but we gotta admit that most of the population in Korea, they are so into these beauty standards and Yeah, it will be so hard dating Korean guy who is having those standards as well and not personality and not the way they click with their partner. Yeah, it will be hard. 친구 동갑으로서는 힘든 것 같아요. 최대한 따질 수 있는 건 다 따지는 스타일인 것 같아요. 힘을 바짝 주고 들어가야죠. 이제 다 이겨먹겠다 약간 그런 마음을. 본인을 한마디로 표현을 하자면 얼굴값 못하는 순정남 같은 스타일이겠어요. 아이 prefer Jisung or them. 오. Is it in next episode? 아, 나 진짜 어떡해. 철렁이었어요. 신임장이 철렁했어요. 너무 충격적이었어. 클럽바. 나 클럽번 없지. 뭐 사귀었던 사이 아니니까. 연예인으로서 약간의 여진이 있었다라고 말씀을 드리고 싶네요. 뭘까요? 오오 대박 이제 여러분의 이름 나이 직업 등 신상을 와. 공개할 수 있습니다 누가 제일 궁금했는지 지목 제 나이는 저는 좀 특이한데 그리고 나이는
저도 약간 좀 직업이 다양한데. 대전 좀 반전이었어요. 이런 게 운명이구나. 오! 아, 와! 많이 떨어졌다고 생각을 합니다. 저도 아, 내가 질투를 하고 있구나라는 걸 느꼈던 것 같아요. 오, 아. 그냥 내 이미. 오케이, 웨이트. 내고 싶어서 발악한 미친놈 같아. 분명 네가 다 말해도 된다 했다. 응? 난 내가 알고 있는 네랑 모든 관계를 난 다 말할 거야. 나가라. 왜 이렇게 안 왔어? 네가 같으니까. 뭐라고 going on? Wait, who? 나가라. 분명 네가 다 말해도 된다 했다. 응? 난 내가 알고 있는 네랑 모든 관계를 난 다 말할 거야. 나가라. Wait a second. Someone I remember before I actually started watching the series. I just saw one comment saying that exes were in this one, in the show. And I, then later on, I forgot about it. And even when we started reacting to the series, I was not remembering about the fact. But I think this is. He said, "Nagara, like get, damn, get out." 왜 이렇게 안 왔어? 네가 X니까. Is this? Is it Youngjun? Yo, what the hell? Okay, episode 3 will be so good. Guys, I'm gonna be traveling to Sounder City on Friday evening. But this is uploading on Friday kind of morning time. So before leaving, I'm gonna react to it and upload on my Patreon. So it will be available there. You gotta stay tuned on my Patreon because I won't be having any time to edit and cut the whole thing for the YouTube. So It will be tense, and I'm so, so here for it. Okay, share your thoughts in the comment section below, and I will see you in the next one. Bye! Oh, wait. before I say bye, I still feel like Jisung, my favorite, probably. It's like he's got looks, and even with that kind of looks, he's so grounded. And I love such people. Last two persons who joined, not my cup of tea. Hell no! I know, I just don't have a good feelings towards them. Anyways, this is actually it. Again, share your thoughts in the comment section below and I will see you in the next one. Bye!